हेलो गाइस देख माछ छना जो एटा आज नुआ खाई तो एते माछ छना देख देख माछ के नहीं है बता इधर रे कर रे शूटिंग कर मु खोल दे माछ छना देखी এটা আমার কাঙ্গাল কেড়া ওটা এটা খেবা লাগি খালি কাঙ্গাল লাগি রয়েছে খালি চা পেন যাটা আছে খাই দিছে আমার টান ভাই গুণ কুটু কে তু পিঠা পনি চন গলে আপনি পর এটা ওটা অসুর ওটা ওটা তো খালি খেবা লাগি হচ্ছে এটা নানি ওটা ছুয়া নানি বেশি হচ্ছে এটা গীত করে সিনা পয়সা हेलो गाइस देखो এটা হলো আমার ঘর এন্টা খাউছে তো গরম গরম ঝাড়ি দিছে দে বুঝারি আছে हेलो गाइस দেখন্তু আমার এটা উপর কে যেছি এটা ଗୋଟେ କ୍ୱାର୍ଟର ସାଇକେଲ ରଖା ହେଇଛି बंधु गाइस लाइट बंद करा तो अंधार चीज है गाँव खुली है इटा मोर पटपटी गाड़ी है देखो इटा मोर छुआ दीटा क्या करूछ इटा रे पपली जा गुटे हेलो गाइस मोर बैर है ना